హకూనా మటారా. ఇంకోసారి పాడదాం. అబ్బా ఇక చాలు ఈసారికి చాలే. అవును కానీ మనం ఇప్పుడే కదా శృతిలో పాడుతాం. వద్దు అరిగిపోయి రికార్డ్ అనుకుంటారు. నువ్వు పాడుతూ పాడుతూ నాకన్నా పొడుగైపోయావు. అవును నాకన్నా పొడిగాడు. ఎంత పాడినా నీ హైట్ పెరగదురా. అంతే కదా పాట పాడమన్నావు. కౌంటర్ లైటం కాదు, ముందా కచేరీ ఆపించు. అది మనకు మాత్రమే సొంతం. అందరి చేత పాడించు.